我哋今日信息咧就是愛仇敵恩待人，一對人好啊，善待人咧呢一種心態咧，嗱呢個世界上嘅人唔係咁嘅喎，啲人咧有時咧我揸車啊或者喺路邊啊行過咧就見到啲咩事情，我喺香港喺美國我都見到呢啲咁嘅嘢。喺香港咧巴士總站咧就有啲人嗰啲飲嗰啲，譬如嗰啲維他麗嗰啲紙盒咧，就放喺個車轆底。咁尤其咧喺巴士總站係好中意放嘅，即係個巴士準備喐啦，佢就放喺佢個轆前面。咁個目的係乜嘢咧？估唔估到啊？係啦，就是、當個車一向前行嘅時候，啪一聲好大聲，咁跟住好多人嚇到。咁嗰個人嚇人嗰個人有冇益處咧？係冇益處嘅，佢冇任何益處喎。咁亦都喺美國我係見到啊，好多人咧將啲汽水啊、啲罐啊，就中意擺人哋個碌嘅前面。我唔知點解佢要咁樣做。咁咧就咁啊碌一行過咁啊碌落去。咁有時有啲又會拍，有啲又唔會拍。但係咧，總之啲人咧就中意做一啲咁樣嘅事情嘅。即係人有一種咁樣嘅傷害人嘅心啊。有啲人就損人利己咧，有啲人就損人唔利己啊。即係佢傷害人，但係咧。對自己冇益處嘅，但係都係咁樣做，即係人有一種咁樣嘅虐待狂嘅心態，亦都因為咁嘅緣故，所以人哋憎我哋嘅時候咧，我哋又更加會憎人。但耶穌就話啦：，你如果唔原諒人嘅時候咧，天父都唔原諒你嘅。所以呢句説話咧，對我嚟講係一個好大好大嘅提醒嚇。咁我哋首先咧喺呢個經文嗰度，喺我哋張紙嚇第二嗰度，張紙嗰度聖經嗰度唔好冚埋啦，一陣間我哋要讀嘅。不原諒人的後果啊，這個咧係好緊要嘅，就係我哋要知道耶穌講定嘅。當我哋不原諒人嘅時候嘅後果，馬太福音就六章十四到十五節嚇，我哋一齊讀嚇。你們饒恕人的過犯，你們的天父也必饒恕你們的過犯；你們不饒恕人的過犯，你們的天父也必不饒恕你們的過犯。夠唔夠清楚啊？是不是很清楚很清楚啊？讲明如果你不原谅有什么后果呢？天父都不原谅，那你敢不敢不原谅人啊？个后果很严重啊，因为呢好像这个非洲牧师那样去到，他说因为你没有原谅人，于是呢天父都不原谅你。如果到审判的时候神这样跟你说，你又死了，咁而家太遲啦，咁我原諒曬啦，我全部原諒曬啦，但係已經太遲啦。咁我希望大家唔好等到咁遲喎。點解耶穌咁睇重我哋原諒人咧？點解耶穌咁緊張我哋原諒人咧？因為咧神咧係想我哋喺世上咧有一個好嘅見證嘅，即係人哋睇到啊信耶穌嘅人咧，信耶穌嘅人就是代表神嘅，即係喺神嚟講。这个世界人在最终跌了在罪、在沉沦、 在魔鬼的手中，他们是很惨的。那神就救了那些人，那些人每一个得救的人都会经历到神的平安。正如这些人，他当他在那个救伤车的时候，他当他真的认罪的时候，他就是经历一种很真的平安在他的心里，在他的心里。其实我们每个人都会经历这件事。個問題就是你有冇保持？有啲人話我曾經好耐之前經歷過，已經唔記得咗啦。但係你就會唔會感激神？你話神啊，你原諒我，你嘅平安嚟到我身上，真係好大恩典。即係神係好真嘅。咁當神係咁真嘅時候，佢想我哋信耶穌人咧，都喺世上咧有個好嘅見證啊！啲人睇到哇，基督徒其中你知人同人之間關係咧最大嘅問題咧，就係人原諒人啦。其實人係。人我哋开心嘅原因嚟噶，系嘛？即系我哋开心，因为见到有人。但系我哋唔开心又系因为人嘅。你话系咪啊？唔开心系多数系由人，因为人由物件嚟噶，多数系人嗰度嚟嘅。开心亦都系因为人嗰度嚟嘅。你见到朋友啊，好开心。但系点解知有一日有个朋友唔中意你，嬲咗你，唔睬你？你有冇试过咁样啊？嗱，我自己试过，我真系。信耶穌人一樣會不原諒人的，我自己都發覺我要需要時間去將那些不原諒攞曬出嚟喎，真係會咁樣。咁我自己試過有一次咧，有一個我都唔知點解，我到今日都唔知點解，即係後來有人話俾我聽，呢、這個人係好易嬲人嘅咁，唔知點解佢有一日開始唔睬我，咁我甚至我同佢講我話我有咩做錯請你原諒，
佢又唔睬我，咁我打翻去佢屋企嘅時候，佢咧又，佢話冇嘢啊，佢唔係，其實佢冇答啊，佢直情將個電話交俾佢丈夫。咁我同佢丈夫講話，我話我真係唔知點解你太太一路咁耐都唔睬我，有咩做錯嘅請佢原諒。佢話冇嘢冇嘢冇嘢咁啊，咁啊收線。咁啊呢件事喺我心裏一直係好多年好多年都係一個問題。咁但係咧。即後來我覺得我得到一個可能的答案，有一個人告訴我，那個人是真的也都是生氣過他，很多人都跟他相處的時候發覺有這個問題，但在當時來說呢，真的很辛苦，即是為什麼他會不睬我呢？你有沒有試過這情況？有人不睬你，有人生氣了你，是很傷害的。所以耶穌說呢，你如果恨人就好像殺人，即是如果有人生氣你就好像殺你一樣，即是令到你的生命是很慘的，很不開心。如果一個人由小到大都是時時被人生氣，他會想死的，因為他覺得做人沒意思。所以基督徒如果我們生氣人的時候，我們是完全不代表神的。基督徒未必代表神的，基督徒可以代表魔鬼的。譬如基督徒和人相處的時候，人家生氣他又生氣人，這個是我們自然反應來的，是不是？人家生氣我又生氣他，又不想睬他，又做一些事甚至對他不好的，當人發現的時候，人家會怎樣生氣？誰呢？就會生氣神，又會生氣你，又會生氣神。那我們想想，我們是不是這樣的，就是這樣對人呢？那我自己都發覺呢，是不容易的。就是曾經有些人，他真的做一些事，是對我不利的。那但是呢，就是我就從聖經裡面這樣提醒自己，聖經裡面講到就說，萬事都互相效力，叫愛神的人得益處。就是每一件事都是神祝福我們的。總之就算人家害我們，即是有人生氣你，有些人做些不好的事對我，那個人其實害不到你的。你相信一件事，當你愛神，沒有人能夠害到你的。萬事都互相效力，叫愛神的人得益處，所有的事，無論就算你不見了錢，我在初信耶穌的時候，我曾經有一次那錢的數目是不多，香港五毛錢，那時有那些五毛錢，現在沒有了，那麼小個的顏色的這樣。當我追到巴士，跌了出來在那個路那裡，我就有兩個選擇。一個選擇就是追攞回那五毛錢，第二個選擇呢，那時五毛錢是可以買三毛錢可以買一罐汽水，一樽汽水，那我就可以攞回那五毛錢，亦都可以追的車就沒有五毛錢。但那時候說有什麼所謂，沒了第二天又會有回的，咁我就放棄嗰五毫子，即係呢個係我第一次神教我一樣嘢，就透過唔見咗五毫子，就俾我學到一樣嘢，就話其實你認為好緊要嘅事，當然五毫子唔係好緊要，即係我學識就話唔見咗啲錢，唔見咗啲嘢係唔係好緊要嘅。咁我亦都試過好多次，有時做錯一啲事，引致一個後果，咁話哦係一個教訓，不過算啦咁。所以即係有時就係一樣嘢損失。但是你如果看得開的時候可以沒事。當有人傷害你的時候，我都曾經經歷過，我知道在外面的社會是容易受傷害的，在教會裡面通常就傷害少一點，但不是沒有，因為通常來說，如果傷害你的人，他可能會走了去離開了，或者你走了去，那我希望不會有人這樣發生，不會說、有人生我，所以我離開這個教會，我希望沒有這件事發生，我希望能夠化解。但很多人不肯化解的，即是不肯去原諒的，那我希望能夠 去化解。所以在教堂是比較單純的關係，但在外面你發覺，即是我現在接受到在外面工作呢，是會有人是不睬你，不理你，你招呼他不是很有興趣招呼你的，那我就接受 OK， 我現在是活在一個冷酷的世界，這個冷酷的世界有人對我冷酷都不緊要的，他不會害到我的。其實當人造在，你知不知道聖經講到得罪弟兄就是得罪基督，